코스피가 3거래일 연속 오르면서 오늘 다시 3,200선을 회복했습니다. 코스닥도 3거래일째 상승 곡선을 그리며 1,030선에 올랐습니다. 이런 가운데 하반기 기업 공개 최대어 중 하나인 카카오페이가 본격적인 상장 작업에 들어갔습니다. 김창섭 기자. 네, 김창섭입니다. 오늘 코스피와 코스닥 얼마나 올랐습니까? 네, 장 시작과 함께 상승 출발한 코스피는 상승폭을 점차 확대하며 지난주보다 1% 가까이 오른 3,217.53의 거래를 마쳤습니다. 오늘 개인과 기관은 팔았지만 외국인이 홀로 3,900억 원 넘게 사면서 지수를 끌어올렸는데요. 코스닥은 반대로 개인과 기관이 사자에 나서면서 지난주보다 0.32% 오른 1,030.06에 마감했습니다. 코스피 같은 경우는 전고점과 비교해서 얼마 차이가 안 나는데 내일 최고점을 다시 쓸 가능성이 있을까요? 네, 코스피는 지난 20일 기록한 최고점 3,220.70까지 불과 3.17포인트를 남겨뒀습니다. 현재 미국의 세금 인상 우려가 진정되면서 외국인의 투자 심리가 개선된 상황입니다. 게다가 미국 뉴욕 증시 3대 지수 선물 중 나스닥을 제외하고는 모두 상승 중인데요. 내일 코스피가 최고점을 경신한 지 일주일 만에 새 기록을 달성할 수 있을지 주목됩니다. 자, 이런 가운데 카카오페이가 상장 예비 심사 신청서를 제출했는데 본격적으로 시동을 거는 건가요? 그렇습니다. 하반기 기업 공개 시장 대어 중 하나인 카카오페이가 코스피 시장 상장 작업에 들어갔습니다. 거래소 예비 심사는 2달 정도 걸리는데요. 오는 6월 말 심사를 통과하게 되면 카카오페이는 올 하반기 초에는 상장할 것으로 보입니다. 카카오페이의 기업 가치는 최대 18조 원으로 평가받고 있는데 이는 SK바이오사이언스의 상장 전 기업 가치의 3배가 넘는 규모입니다. 한편 또 다른 대여인 카카오뱅크도 지난 15일 상장 예비심사 신청서를 제출했습니다. SBS 비즈 김창섭입니다.